제발 살아라, 신문지 그만 태우자, 이제. 이것도 죽는다. 안 돼, 안 돼. 우와, 너무 무서워. 안 돼. 안 돼, 너무 주는 것 같아. 안 돼. 붙여먹겠네, 진짜. 붙였다, 붙였다. 붙였다, 붙였다. 아니, 붙어서 반갑지가 않아. 이것도 언제 꺼질 거야. 아, 진짜. 아니, 불이 생기면 꺼지고, 생기면 꺼지고 나 진짜 너무 어이가 없어가지고. 별도 다 한 것 같아요. 정말 머리카락을 태울까, 그 생각도 했어요. 해가 진다. 점심이야, 아침이야? 저녁이야. 저녁이야. 아, 불 붙이다 진짜 죽겠다. 아, 이 나무가 안 붙는다. 왜 안 붙는다. 바람을 막아야 되나, 여기를? 아니야. 여기 불이 제대로 들어있어. 아니, 방법을 알았어요. 아니야, 여기를 바람 불면은. 올라와? 저 안에 불이 있어. 여기 잘 보네? 그러니까 이쪽도 좀 굳게 하라고. 여기를 유지를 잘해야 돼. 먼저 여기를 좀 튼튼하게 해 놓고. 여기에 바위 하나만 줄래? 바위? 됐어? 됐어요, 됐어요. 됐어, 됐어. 여기에 바람을 여기서 줘야 되는구나. 아래. 다리 사렷 올라왔어 됐어. 사렷 올라왔어 와, 됐다. 되 impedين 가인사 dispersed